আমার বইন যখন থাকতো না, তার কিচ্ছু রাখতাম না। যে বাড়িত আমার মা থাকে, ই বাড়িত কোনটা থাকে? আন, সবতা, সবতা। কিচ্ছু রাখতাম না। কিচ্ছু রাখতাম না। আন। আন। আমার মাইতে থাকতো না রে বাড়িত, বাড়িত কিতা রাখতো? ওটা, ওটা, সবতা রে ভাই নেই। কিচ্ছু রাখতাম না। সবতা। কত বড় হারামি, তোমার বউ ছোট ভাগ নাগু। বাঘর বাচ্চা নি। তিন জনা বেদনা, বেদনা কি না? আন, আন। জাতর বাঁশ গাধা টানে। হে তো তার বাপর টান টানে না নি, যাইতো না তার নানা বাড়ি। দেখবে নে। বাবুরে বাবা মু, ইগুর কথা কইও না। ইগু কল দিন করে ওলা। আন বাবা। ও কল দিন করে ওলা। কি? ওগুলা কে ইয়ো? না রে বাবা, আমার মাইতে যে বাড়িত নাই, বাড়িত মাইতে কোনটা দেখতে না। আচ্ছা। তোমার দুটো বাপ নাকি যে আর আমি বাপর বাচ্চা। আচ্ছা, যা। যাও বাপ রে যা। যা। বাপ রে যাও। কোনটা রাখতে না? আস্তে আস্তে আন, আস্তে আস্তে, কিচ্ছু রাখিস না। কাপ, নকর কাপ। ইগু দেখো, সবটা। সবটা। আন। আমার বইন থাকতো না, আলাদা খেলা নেই। ওগনি, পাঞ্জাবি ওগু। ওগু তো এদিকে না, ইগু রাখ, ইগু রাখ। না, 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 আমার মাইতে শাড়ি কাটিয়া বানাইছইন বা। ইগু রাখ ভাই। হ্যাঁ? আরে সবটা তো। সবটা দেখবো। আমার বইনরে যখন দেখতো পায় না তোর বাপে, তে আর কিচ্ছু রাখা দরকার নাই। সবটা লো, সবটা লো। কিতা কইতাম মামু? জান দিলে বিরান অই যায়। এদিন কত তুমি 1000 টেকা দিছলায়। এই দেখো, কুনতা খাইছইন না, ঔষধ আনছইন না। তাইন তো সংসার চালাইতা করি নুন আনছইন, মসলা আনছইন, সবটা। দারুণ সংসার। এই তো হইলে না ভাত। দৌড়ো গেছইন গিয়া আমার লগে, তোমার বাড়ি। বইন আজীবন আমার অনো খাইবা, কুনু সমস্যা নাই। কত ভাত মতিমের মানষে খাইরা। ওটা লো, লো, ফট করি লো, বাড়িত আয়। ও মামা, ইটা নিতাম যে এখন টাকা নিলে ঠেলাই নো। ইটা কিচ্ছু লাগতো না, আতো লো, আতো লো, আতো লো। আতো লো, আতো লো, কিচ্ছু রাখতে দিতাম না। ও। একটা জিনিস রাখতাম না। কোনটা রাখতাম না? না, কিচ্ছু রাখা দরকার নাই। কি গুনলে? কিতা রে? আমার বাড়ির মাঝে তুমরা কেনে রে? এই ফুয়া গেলে কি যখন মারে লইয়া নানা বাড়ি, আইজ কেনে আমার বাড়িত আইছো, এই? মামা, মামা তো, মামা, মামা তো। মাততাম কিতা? আমার বইন যখন ইনো নাই, আমার বইনর কুন্তা ইনো থাকতো না। কিতা বা হালা? আমার বউরে নিলাইগি, নিলাইগি, বড় গলা দেখাইয়া তাইও গেলগি, নিলাইগি আমার ফুয়ারেও। অখন আমার বাড়িত আইছো জিনিসপত্র হকলতা নিতাইগি। ই সাহস তুমাতানরে কিগিয়ে দিছে, অখানর জুয়াব দিয়া যাওয়া লাগবো। আচ্ছা রে বাবা, বাবা। হ্যাঁ? ও ভাই, মাইজে কিতা আমার কথা কুন্তা মাতইন নি বা? আমার কথা কিতা মনো অয় নি? হুয়াগির ঘরর হুয়াগি, হুয়াগির ঘরর হুয়াগি কইলায় যখন বাপর লগি, তে মার মাত মাতো কেনে বা হালা? মার মাত মাততায় কিতার লাগি? চিনা নি না রে, তাই কি তুমিও মার গেছে? না, আর মাততাম না, ও বন্ধ। ও বন্ধ থাকো। মাইজে আমার কথা কিতা মাতইন নি, মাতইন নি। মাইজে আর মাতা লাগতো না। তুমি তোমার বাপর লগি নানি, বাপর গেছে থাকো। দেখ মনে বাপে কতদিন ডেগ লড়াইয়া তোমারে খাওয়াইন মুখো তুলিয়া। আমি আমার মাইজির লগে রইছি না। হ্যাঁ, হ্যাঁ। কিতা কইলে? আমি আমার মাইজি কিতা কইলে? আমার মাইজি। এই পাকনার ঘরর পাকনা, কিতা কইলে? এই পাকনার ঘরর পাকনা। পাকনার ঘরর পাকনা খাবাইছি আমি, বড় করছি আমি, মার টান টান দে, কিতা বা? তুমি যাইতায় নি মার গেছে? না, না, আমি যাইতাম না। হ্যাঁ? ও, বলো দে। বাবা রে, হ্যাঁ? সবতা দেখি লইয়া যাইরা গি। তে কিতা করতে তারা হকলতা বার করি দিছে? আমার মাইজির হকলতা। হ্যাঁ? বদনাম নিরা গি, আমরা নিয়ে এক বদনা বা। হ্যাঁ? ইগুর লাগি আমরা বাদে কিতা করমু, হি? কি কাম করছো? বদনাই কো খায়, তোমার বাপর নি আমার মাইজে লইছইন। টিন বেচিয়া লইছইন, পরে না টিন ভাঙ্গাড়ি গেছে। তুমি জানো, তুমি জানো? এ, কিলা? কিতা দিলা? এ, কিলা? কিতা দিলা? দিবা? দেখরায় নি? না। বাবা দুলাভাই, তোমারে কিন্তু কিচ্ছু কইরাম না আমি। তুমি আমার বাগনার ফেরা তুলবা না, বহুত অসুবিধা অইবো। বাগনা আলার ঘরর বাগনা আলা আইছো রে। আইজ অই গেছো বাগনা আলা নানি। আস্তা জীবন হুয়ারে খাবাইয়া বড় করিয়া মাথাত লইয়া লইয়া মন্তাজ আলিয়ে ঘুরছইন, দয়া করিয়া বড় করছইন। আর বইন নয়, অখন বাগনা আলা অই গেছো। হুয়াগির ঘরর হুয়াগি। হুনো দুলাভাই, তুমি আমার বইনরে কম নির্যাতন করছো না। দেরি মাতিস না আল্লাহ। ও সহ্য করছি। দেরি মাতিস না আল্লাহ। খবরদার কইয়া দিলাম। ইয়া, খবরদার কইয়া দিলাম আল্লাহর ঘরো আল্লাহ। তুমি কিতা করবে? দেরি মাতরে নি। দেরি মাতরে নি। মাততাম না করি। খালি বলে বলে দিকে বসে মনে করো। আমার কুটুম আইছো। হকল চারি থাকি তোরে বান্ধিয়া থইমু আজ। তোরে বান্ধিয়া দেখি তুমি বান্ধিয়া আমি বান্ধিয়া থইমু। মামা, মামা, বাগি দে, বাগি, বাগি দে। এই, বাগি দে, তাড়া দিবে। দেখি তোর বাপে কিলা মারে, মারে দেখি। গুন্ডামি খাই। আমার বাড়িত আইয়া গুন্ডামি দেখাই দিলি। কিলা গুন্ডামি কিতা দেখছো? সুপার লুকার বাচ্চা। সুপার লুকার। সুপার লুকার। মারামারি তুলে ফেলাই দিবে। আল্লাহ, আল্লাহ। বাবার যে দাবারি গেছে। কেলে দেখুন, মোরা খাচ্ছি বেড়াই, ও তুমি বেটারি তুলে আড়াইছো। কই যাও? নেম, নেম, বাড়ি, বাড়ি। নেম, বাড়ি। আমার ভাঙ্গা বুকে দুঃখ দিয়া কি সুখ জানি পাইলে। বাবা, বাবা, বাবা। বন্ধুরে তোর মনের সাধ মিটাইলে। আইয়ো। প্রতিজ্ঞা করিয়াছিলে মাথায় হাত রাখিয়া, মার বাড়ি। আমার বুকে সেল মারিয়া না জানি কার মন রাখলে। বন্ধুরে তোর, বন্ধুরে তোর মনের সাধ মিটাই। ইয়া, মানে মরি যার হইব ফোন দিয়া। হ্যালো? ইয়া আল্লাহ। পাওনাদারর ফোন। হ্যালো, আসসালামু আলাইকুম। কে কইরা? ও, মনাফ ভাই নি? আপনার ভাইসাব ঘুমো, বুঝছইন নি? পরে ফোন দিন জানো। জি আচ্ছা। আসসালামু আলাইকুম। নিবে, কইছিলাম 10,000 টেকা ঋণ দিতে, দিছস আমারে 8,000, 2,000 দিছস না। 8 মাস আটিয়া নিবে, বুঝছো? চিনস না তো আমারে। কইবে, সাবিনা ইয়াসমিন আবিদা আক্তার সুমনা বেগম ফুতফুতি। আমি কইরাম, কইরাম, বউ রাখো। এরে, হুনরায় নি? আব্বা আর আম্মা বলে নানি বাড়িত মাইর করছইন। মাইর করছইন। আব্বা আর আম্মা। কিতা লইয়া? জানি না কিতা লইয়া। কইরাম কিতা বাড়িত যাইতাম। কই যাইতা? বাড়িত যাইতাম। ই বাড়িত যাইতা? দরজা তো খুলা আছে, যাওগি। তুমি আও। আমি কিতা করতাম? তোমার বাপরে তুলাইতাম? তুলাইতে কিতা কও? তে কিতা করতাম বেটা কইতে? ইয়ার্কির মাত মাতো, দুদিন বাদ বাদ তোর বাপরে তুলাইতে। বরাবর বুড়ি। এরে হুনো তে, আমার কথা বুঝতায় না নি তুমি? ও তো তোমার এক কিচ্ছু। ও তোমার বাপে নানি তোমার মার মাথা ফাড়িলছইন, তাইন তো তান বাপর মোর কসম জীবনেও মাথা উঠা পারতা পারতা নায়। বেটিয়ে তানরে মারে, বুঝছো? আর নাইলে তোমার মায় তোমার বাপর মাথা দুই আগলা করিলছইন, 32টা আইয়া সিলাই লাগাইছইন, বুঝছো নি? ও তো ওটা কিচ্ছু নাই না, আর নতুন কিচ্ছু। নতুন কিচ্ছু অইলে বাতাও, বাতাও, look me power. ইয়া আল্লাহ গো, তুমি নানি ই বিষয় লইয়া ঢং করিও না, বুঝছো নি? আম্মা নানি নানা বাড়ি গেছইন গি আফজলরে লইয়া। ঠিক তো আছে, যেটা আমি আর তুই করতাম, ওটা তোর মা আর তোর বাপে কররা। তোর মা গেছইন তোর বাপর কাছে গুছা করি বাপর বাড়ি, হি? ই সংসার আর জীবনে জিন্দেগিতে চলতো না, জুড়া লাগানোর দরকারও নাই। ঠেলা ধাক্কা করি সংসার চলে না, বুঝছো সুমনা বেগম? হুনো, আমি নিজে বিয়ার বাদে নিশ্চয় অইলে 15 বার গেলাম তোমার নানা বাড়িত গিয়া তোমার মারে লইয়া আইলাম। হি, তোমার বাপর লগে তোমার মায় দরবার কাজিয়া করিয়া যাইন গি, তোমার বাপর লগে দরবার কাজিয়া করিয়া যাইন গি? যদি তোমার বাপর লগে যদি নানি আমার পরিচয় আগে থাকতো, বেটার বিয়ার আগে, তে দেখলায় না, আমি বারে বারে কইলাম না, "বাবারে, পুতরে প্রেম করি বিয়া করিও না, প্রেম করি বিয়া করবায় খালি ধুলাই খাইবায়।" এরে গো, তুমি আর কিচ্ছা গাইও না। এরে, আও না কেনে, আর আমি নানি বাপর বাড়ি 2-3 দিন থাকমু নে। আব্বা একলা, আমি তো রান্দিয়া দিতাম পারমু। ও হুয়াগ রে, চাপালো বাড়ি দে, তাওয়া উল্টাইয়া খালি রুটি দে, তেল ছাড়া রুটি দে। রুটি দে, রুমালিটা দে, রুমালিটা। আর হালকা হাঁসর মাংস লাগাই খালি চুপে জিফরাত লাগা। এই, খরাপর বুড়ি। তুই যা তোর বাপরে রান্দিয়া খাওয়াইতো, আর আমারে রান্দিয়া তোর কোন মায়ে খাওয়াইতো বে, এ? ওটার লাগিও তো কইলাম, তুমি ঘরো একলা থাকতে পারতায় না, তুমিও আইও। আব্বায় আমারে কাইন্দা কল দিছইন। তোর বাপর মাত মাতিস না, তোর বাপে কান্দিবা তো, তোর বাপর অইলা গিয়া নি, পেট কান্দা মানুষ, খালি কান্দইন কুনু কিচ্ছু গেলে, হর, হর। একটা বেজার লাগছে, তুমি যাইতায় না নি? আমি কিতা করতাম? তুমি একটা সমাধান করতায় গিয়া। দেখতে না সমাধান কিলা করতাম? কিলান? দেখতে নি? ওলা লাত মারিয়া নি উড়াইমু তোরে, চিনস তো। চিনস তো। যাইতায় না নি তুমি? আমি যাইতাম না, হর ঘরো যা। আইও না গো। খরাপর ফুড়ি আমার মাতি রে, খরাপর ফুড়ি আমার মাতি, মাতি খরাপর। কিতা কইলি? বাবা, তুমি রে বাবা, ও মেম্বার, ও member, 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 member. আমার মামা ছেলে, মামা ছেলে, আমার মামা রে বাবা। আমার মামা ছেলে, আমার মামা ছেলে, এই, বউ, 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 মামা তলে বুঝলাম না, কিতা অইছে? ও, আমার মামারে তলে ফালাইছইন। মামারে তলে ফালাইছইন? কে ফালাইছে? আর কে রে বো? খাটাস বেটা, খাটাস করে খাটাস, ও বেটা। ও খাটাস তো চিন্তাই না, অগুর বাপে, অগুর বাপে আমার মামারে তলে ফালাইছইন। ইগুর বাপ মানে? তোরও তো বাপ। না, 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 আমার বাপ না, আমার খাটাস বেটা। আমার মাইজে, আমি নানা বাড়িত গেছি মাইজরে লইয়া। আর তার বাপ, তার বাপে আমার মামারে তলে ফালাইছে, নিবা করে চেষ্টা করিল যা। হায় রে বেদনা, লগে বিষ। এই, আমারে রে বা ইলা নাতরাইস না। আমি একটা বেড়াত পড়িয়া ইলা নাগলি গেছি। ও বা মেম্বার, একটা সমাধান করি দেও রে বা। হ্যাঁ। কিতা সমাধান করতাম তে? খুলিয়া কও আগে আমারে। খুলিয়া কইতাম নি? ও বা, আমি খুলিয়াউ কইমু, আনা খুলিয়া কইতাম না। আমি রে শুনে এক দফার মানুষ। খুলিয়া কও। কেলা কইতাম, খুলছি। সেদিন ঘটনা কিতা অইলো জানো না নি? না। মাইজে আর বাবা মাইর করছইন। মাইর করিয়া মাইজে আমারে লইয়া গেছে গি নানা বাড়ি। আজকে আইছে আমার মামারে লইয়া, আমার মাইজির যা যেতা আছে রে নি, সবতা লইয়া যাইতাম গি জিনিসপত্র। কি আর মাঝেও মেঘনাও গাইছে বাবারে লইয়া। আইয়া বাবায় অতো মাইর লাগাইছে নি, অতো মাইর লাগাইছে নি, আমার মামারে নি তলে ফালাইয়া উড়িলিছইন। অয়, অয়, বুঝছি, বুঝছি। তোর বাপে তোর মামুরে তলে ফালাইছইন না নি? অয়, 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 অয়। ও খানু, মামু একবারে লবণ, মরিচ, বদনা সহ সবতা নিরাগি মামার বাড়িত। আর অউ বাবার মনে অয় তলেদি ধরছে। বদনার বা যেমনে চাইছইন, তান উঠি গেছে রাগ। মনে অয় ধরছে তলেদি। যাইতা আছলা বাথরুমো। অউ বাবার রাগ উঠিয়া মামুরে ধরিয়াউ তলে ফালাইলছইন। হায় রে বেদনা, বাবার বেদনা অখন তলেদি বাড়ছে। হ্যাঁ। ওই রে মেম্বার, ও মেম্বার, আমার মামারে বাঁচাও রে বা, বাবারে তলে ফালাইয়া পিটিললা মরদর লাখান। আমার মামারে বাঁচাও রে বা। কান্দিও না, আচ্ছা, আও, আমার লগে আও তুমি তাইন। কানো যাইতাম? তোমার বাড়ি যাই। আচ্ছা, বাড়িত নি? অয়, অয়। তে গাঁওর কেউরে পাইবায় নি, লগে লইয়া গেলাম নি। বাবা, আরো দুইজন যদি পাই, তারা লগে নিমু, অসুবিধা কিতা? অয়, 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 আচ্ছা, ওকে পিন্দিতাম। পিন্দিলা, পিন্দিলা। অয়, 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 অয়। বাবা, উড়াউড়ি করে আস্তে আস্তে। এরে, হুনরায় নি? কিতা বে? কিতা হুঙ্গাইছে না কিতা হুনাইছে? না, হে? না রে সোনা, কিচ্ছু না। তে, তোমার সামনে আইয়া প্রেম দেখাইরে না কিতা? না, যাইতায় না নি? কই যিতাম? কই যিতাম বে? তোরে কিতা কইতাম আমি? বাড়িত আব্বা আম্মা মাইর করছইন। তুমার নিয়ম আছিল না নি তুমি যাইতায়? তুমারে কতবার কইছি, তুমি খালি আমারে গালাগালি করো। আইও না কেনে, আমরা যাই আজকে। ও বাছা, পাওর মুড়া তো দেখরে আনি আমার। তুই তো জানোস আমার পাওর মুড়া কত মুটা। ডাইরেক্ট মুখে দিয়া রাই দিমু, আর ফেমাইতে পারতে না। আমি তোরে কিতা কইছি, কইছি আমি যাইতাম নায়। আমি যাইতাম না, তে কেনে ইনো আইয়া না কুয়াস, কুন কারণে? তোর মা বাপে কেনে মাইর করইন? আর আমি কেনে যাওয়া লাগতো গো, হে? অইছে রে সোনা, যাওয়া লাগতো নায়। তুমি তো তারার কুন্তা নায়। আল্লায় দেখরা হকলতা। কিচ্ছু মাতিয়া লো আল্লার গায়ে আজায় তুই দি। কুন টাটা ফালাই তুই, বুঝি লাইছি আমি, বুঝছস? তোর মায় তোর বাপর কলজা খাইয়া গেছইন তার বাপর বাড়ি। তোর বাপরে লিয়াড়া বানাইয়া, লাড়ার ভাই বুঝা বানাইয়া, বুঝছস? আর তুই চাইরে আনি, লাড়ি হইতে কম বয়সে, আমারে টাটা ফালাইয়া মারিয়া। কুনু কিছু মাতিয়া আল্লার গায়ে আজায় তোস করে গো। হে? আল্লার গায়ে কেনে আজায় তোস? খরাফর ফুড়ি খরাফ নি? না রে সোনা, আমি কেউরে বদদোয়া উদ্দা দিরাম না। আমি যাইরাম। এ ভাই। তুমি যাইবায় নি? মাই, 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 যে বেলকি চিনস গো। অনু মে মাইলে হন। 32টা বার করে। যাইমু নে, তবে একটা কথা আছে। কিতা কথা? তোর বাপর গেছ থাকি টেকা 20,000 লইয়া দিবে। ইতা কিতা কও তুমি, হি? আমার বাপর গেছে কিতা টেকা আছে নি? অনো ব, ফাল মারি উঠলে অনো ব। তোর বাপর গেছে টেকা নাই, আমি জানি। তোর বাপ বরাবর করলে ওই মানুষ। হুন, তোর বাপর উগার বড়া ধান আছে। কইবে উঠিয়া ধান দিলাইতা 20,000 টেকা, আমি বেচিলিমু। না, ধান বেচি আমার 20,000 টেকা দিতা। তে বাড়িত আও, বাড়িত গেলে না ও বিষয় লইয়া মাততায় তুমি। তো যা, সুবে সাবে গা পড়লা। যাই। এরে, আমি গিয়া রেডি অইরাম, তুমি গোসল করিলাও। দূর যা, কিতার গোসল? গোসল লাগে নি আবার শীতর দিন? তুমার শরীলো যে গন্ধ করে। কিতা কইলে? না, যে গেরান করে, সেই পারফিউম মাখো। হ্যাঁ, সেই পারফিউম, কিতা নাম কইছো? পারফিউম। হ্যাঁ, পারফিউম, পারফিউম। সেই পারফিউম আমার লাগাই শরীলো। যা, যা, যা। রেডি অইয়া ডাক দিস তো, যা, যা। 20,000 টেকার দরকার। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। ই কি জাত হউর আর ই কি জাত হরি বাসিন্দা। ইয়া, দুয়াই দেখা। খালি মাইর করুন, খালি মাইর করুন, বুঝা যার হতিয়ালা ওরা তারা। হতিনর সংসার। ছি, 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 ছি। আর তো আমার মা বাপ, ইয়া এলাহি। আমার, এ, মেলাইস না, আল্লাহ, মেলাইস না। ইয়া আল্লাহ, চাচা, গরম অইও না। আমার কথা মেম্বার হুনো। আমি, আমার বউয়ে আমার লগে মাইর করছে, বউ তাইর ফুয়া লইয়া বাপর বাড়ি গেছে গি, এক ফুয়া আমার লগি, আমার ফুয়া আছে। আমি ও আমার অলি বাড়ি, আমি তার লগে অনেক গফ করি, আমার দুঃখ কষ্ট জানি আমি আমার বাচ্চা লইয়া বাড়িত আইয়া দেখি, ওই যে নিমাই ফুয়া, এই যে নিমাই ফুয়া, ওটা বার করছে, ওই দেখো, ওটা, ওই যে কাপড় চোপড়, বালতি, বদনা, এর বাদে ওই যে অলজ মরচর ডিবি, ওই দেখো, অলজ মরচর ডিবি বার করিয়া আমার পাঞ্জাবিটা, ওগু বুলে তার মায়ে শাড়ি দি, আমার মায়ে শাড়ি কাটা বানাই। তার মা, নিমাই বুঝলি, আরে বাপ ডাকবে। ও তা লইয়া যার কি ঘরর হকল মাইলটা বানাবো রে, তো কি? জমিদারর ফুয়া। জমিদারর ফুয়া, ওখান দেখা দুঃখা। দুঃখা, দুঃখা, নাইলে, নাইলে কিতা করবো? চাচা, তুমার মুখ অফ করো। ও বা, তুমি ইতা বার করছো নি? আমি না রে বা, মেম্বার সাব, আমার ভাগনা আব্দুলে বার করছে। তুমি বার করছো, তুমি বার করছো, আমি না। এ বেটাইন, তুমরা ইতা মাল-সামানা কুন বিবেকে বার করলায়? বাপ বেটিয়ে যখন বেজাল করছইন, সমাধান অইবো, তাই বিচারিরে আনমু, আনার বাদে ফায়সালা করিয়া ঘরো তুলিয়া দিমু। তুমরা ইতা মাল-সামানা বার করার দরকার আছে? ইতা আমি কুন্তা জানি না বা, মামায় আমারে বুদ্ধি দিয়া বার করি লইয়া আইছইন। দূর আলা আলা, তুই নু সই লইলে আগে। দূর আলা আলা, ওটা কি বাঁচিয়া যায়? ও হুনছইন নি? মেম্বার হুনছইন নি? গলি ভাই হুনছইন নি? অলি, কিতা কইলাম? ও হে আলায় নষ্ট করের আমার চুকরা ফুয়ারে, আর আমার বউরেও নষ্ট করি করি আমার ঘরো মাইর লাগাইয়া, বইন নিছে গি, বাগনা নিছে গি, ইগু পারইন না। ইগু আমার সরল সুজা, ইগু আমার হকলতা পাইছে। ওই, ওই, আমিও গেলাম গি অনে, মাইর লগি পাইছি না নু। কিতা, কিতা মাতরে? না, না। তুই কার লগি? বাবার, বাবার। বাবার? মন্তাজ আলী ভাই, বুড়া বয়সো ইতা পারে না, ইতা বাদ দেও। তুমি বুড়া বয়সো ইতা মাইর ডাঙ্গার করো না, মানষে বাদ কইবো তুমারে। ওরে বা মন্তাজ আলী, ইতা বাদ দে। তুমরার ইতা দেখিয়া গাঁওর মানষে এমনেও বাদ পা। আমি গাঁওর দেশর মানুষরে ভাই আশা নিতাম। আমার দুঃখ কইবার জাগা নাই। আমি বিয়া করছি মান থাকি তাইর গেছে যদি একটা দিন শান্তি পাইতাম রে বা, অলিতে কুনু দুখ আছিল না। ও তোরে আমি রাস্তাত পাইয়া আমার দুখ কষ্ট কইয়া আমার বাচ্চা গুতারে বাড়িত লইয়া আইয়া দেখি চেকুরা ফুয়া। ঘরর বদনাটা সব বার করিলিছে গো, আমার ঘরর এজিত, আমার ফুয়া নাই, কত বড় কাম। এ বেটা। চাচা, আটকো। ওবা মুরব্বি, তুমার ভুল অইছে। তুমি ইতা বাবা ঠিক অইছে না, তুমি মাফ চাও। ভাই, তাইন ইতা বাবা ঠিক অইছে না, তাইন ভুল করছে। তুমি মাফ চাও। তুই কেন বা করলি? তুই কেন বা করলি? না। হট, হট, না, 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 তুই আমার বাপ, তুই আমার বাপ, গুলাম খান, তুই বাপ রাখি, তুই আমার, আমার কান্দা থাকি, তুই আমার বাপ রাখতে পারতে না, তুই আমার বাপ রাখতে না। এ মন্তাজ, ইতা কিতা লাগাইছস? ফুয়ায় যখন মাফ চার, তোর গেছে আইছে, বাদ দে। এ যাউক গি তার মামুরে লইয়া আর তোর বউরে লইয়া আউক। অলি, ইতা সুন্দর কথা কইছস। ওবা, চাচা, তুমার বইনরে তুমি লইয়া আও গিয়া, বুঝছো নি? যা, আমার ঘরো তাইন আইতা পারতা না, আমার সুজা আছে, আমি আমি যাইতাম নি? ও, যা, লইয়া যা, তোর মামুরে লইয়া যা। আরে, তুই রে লই যাস না কিতা? তুই রে ডালর বাকি রে। আরে, হ্যাঁ? হ্যাঁ? দেখিস ডাল ভাঙ্গিয়া পড়বে। বাদে বেদনা বাড়ি যিবো। মাইজিরে কইস। আমার মেম্বার হুনো, আমার ঘর, আমি কিতা এমন ঘরো বাকি রাখছি? ঘরো শান্তি নাই, ঘরো শান্তি নাই, গলি ভাই, ঘরো শান্তি নাই, বুঝছো নি, গলি ভাই? আচ্ছা, আচ্ছা, শান্তি আইবো, শান্তি আইবো, চিন্তা করিও না। ওটা করো না। নো, নো, ওটা করো না। যেমনে মার মোবাইল করা পর বুড়ি, করা পর। আমার মা বাপে ঘরো মাইর করছইন। তোর মা বাপে আস্তা জীবন মাইর করবে। আমার কথা হুনো না কেনে? তোর মা বাপ। আমার কথা হুনো না, তুমি খালি মারো। তারার এগু সমাধান করিয়া দেওয়া যায়। আচ্ছা, ঠিক আছে, অসুবিধা নাই, এখন আটো। ইয়াল্লা, আমার কথা হুনো না খালি। রাখো, বুড়ি। এই, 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 এই। একবার স্টপ। এই, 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 বও, বও। এই, এই, বও। এই, বও, বও। আরে, বও না কেনে? বগলি শট মারি ফুসকুনি চালাই দিছি, নষ্ট। এ বেটা, এই, ই কিতা লাগাইছত? রাস্তাঘাটে ইতা বগলি শট মারিতে নি? ইয়ে, আপনে মাতইন কেনে? আপনে মাতইন কেনে? আপনারে মাতাইছি নি? আপনারে মাতানির চেয়ে, বুঝছইন নি, এলাকার যেছা বেটিরে মাতানি বালা, বুঝছইন? আপনারা থাকা অবস্থায়, অউ তো মেম্বার, দুম্বুসর হাড়ি, খানোকা মেম্বার এনে কলাগা। আপনারা এলাকাত থাকা অবস্থায় আমার হরি যাইন কি আমার হউরর লগে যুদ্ধ করি যাই, আপনারা কই আছলা? কই আছলা? ভাই, চোখ রাঙাস নি, খাইতে নি। ও তাইলে তুমি আমারে মারিতায় নি বা? তুই তো এলাকার দামান। কত বড় বেয়াদব বেটা তুই, চিন্তা করছত নি? মুরব্বি, খবরদার কইয়া দিলাম, খবরদার কইয়া দিলাম, আপনে আনি বেলবেরেক ছাড়া মাতইন না জানো। আমি কিন্তু আপনারার কেউরর উপরে আত তুলছি না, আমি আর বউরে মারতাম। এই, তুই কিতা তোর গাঁওর মানুষর সিফাত থামাইয়া কিতা আমার উড়া খাওয়াইতে না কিতা? বারো আইও, বারো আইও, নাইলে বুঝিলিবে ফিরসাল খালি বেলাই দিমু ফুড়ি। ইতা কিতা শুরু করছো তুমি? কত বড় তো মাইর, আমার মা বাপে মাইর করছইন দেখিয়া অখন তুমি খালি আমার দিনে রাইতে খুঁটা দিরায়, আর রাস্তাঘাটে আমারে তুমি মারামারি কররায়। অইছে বেটি, বন্ধ কর। এ বেটা, তোর খেয়াল কিতা? বুঝলাম না একটা বিষয়, মুরব্বি সাব, আপনে মাতইন কেনে? আপনে কেনে আইজ্জা বাইজ্জা আমার লগে তরবার লাগাইতে চাইরা, হ্যাঁ? আমি কিতা জানতে কম জানছি? তারা আমারে ধুকা দিয়া তারার ফুড়ি আমার কপালো গছাইছে। ঘটনা অইছে গিয়া, তারা আমার কাছে যখন বিয়া দিছে, তখন ইতা কইছেও না। আমার হউরে প্রেম করি, ফিরিত করি, আমার হরির লগে বিয়া করছইন, বুঝছইন নি? এর বাদে তো আমার হরিয়ে আমার হউরর মুখো লাত মারি কইতে গেলে বাগিয়া গেছইন, বুঝছইন নি? অখন তাইও চার, তাই কিতা? এরে হুন বাছা, বালা টিকিয়া আনি বাছা, উস্তামি করি দিবে, আইও আমার কান্দাত, আতর কান্দাত আইও, তারারে কই যাইতা কি, নাইলে কিন্তু বেড়া খাইলিমু। বগলি শট মারমু, কারে কুন সময় আমি নিজে জানি না, জানোস তো কিতা তিরকা মানুষ আমি। ওবা, তুমি আমার সামনে বইনরে বেইজ্জত কররায়, ইটা তো ঠিক নায়। তাইলে এক কাম করো, আপনার বাড়িত লইয়া যাও, কিতা রে? এই, আটো তুমি। জি, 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 আটিলাম তো, আটিলাম, মাথা। তাইর আবার মাথা, আটো। জি, মা। শোনা, আইও, যাই, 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 মেম্বার উছলি গেছে, আইও। ভালা অইছে, তুমি উড়া খাইতায়, উড়া খাইলে নায় তুমি ঠিক অইবায়। ওবা, তুমি ওবা দিও। জি না, এই আয়, আয়, দের। ও বইন, উস্তা জামাই গেছে গি, তুমি যাও গি, চিন্তা করিও না। যদি না আইতাম না হরিয়া যে মেম্বার, দুম্বুসর খালি খালি আত তুললে মনে হয় ডাইল অই গেল অনে। যাও, যাও, ঘুমাই যাও। আইও, যাই। আইও, ঘুমাই যাও। ইনো চাইরা কেনে? মারবায় না কিতা? তারা কিন্তু এখনো রইছইন। না, তোরে মারতাম না। তোরে আর মারতাম না, বুঝছস? তোর বাপর লগে সটিব। আর তোর কোমর ভাঙ্গিমু আমার বাড়িত আয়। পিরিতি করিয়া তাই গেল ছাড়িয়া, তার মাঝে দয়া মায়া নাই, জানি আমার বউর দয়া মায়া নাই। ও মোর জ্বালা রে জ্বালা, কি দিয়া নিবাই, জানি আমার বউর দয়া মায়া নাই। ও মোর জ্বালা রে জ্বালা, কি দিয়া নিবাই। আরে গোপাল। ও বাবা। হ্যাঁ? গানে তো কর মাইজির লাগি যে মায়া। হ্যাঁ? তে আর আনিলাও না কেনে, হি? তোরে কইছি নি তোর মাইজির লাগি মায়া? আঙ্গুল মারস কেনে? আঙ্গুল মারস কেনে? তুই আঙ্গুল মারস কেনে? তুই কিনি মার গেছে? না, না। তুই কার লাগি? বাবার লাগি। বাবার লাগি। অনো জাগাত তো। অইলে রে বাবা, কত গিয়া বেড়া খাইছি, আর না গেলাম গিয়া নে। কার লগে? না, না, বাবার লাগি রে, বাবার লাগি। ও বাবার লাগি থাকো, জাগা জমিন যেতা আছে বাবা, হকলতা তুমার নামে দিলাইমু। এ গুলামে 100 টাকাও পাইতো নায় আমার গেছ থাকি। বাবা রে বো, সম্পত্তি বড় জিনিস না রে বো। কার জানে চায় না মার লাগি। না, বাবার লাগি, বাবার লাগি। ও বাবার লাগি থাকো, দেখবা না দাঁত থাকতে পানি দিবাইবা। ও দামান, দামান তুমি আইছো নি? ও দামান তুমি আইছো নি? ও দামান, আমার বুড়িয়ে কইছে না নি? আমার কপালো দুই দিন বাদে বাদে দুর্গতি, দুই দিন বাদে বাদে দুর্গতি। আরে বাবা, দুর্গতি থাকবো আরে, লাভ ম্যারেজে দুর্গতি, যত আলাইন্তে লাভ ম্যারেজ করছইন, বিপদো পড়ছইন। ওই, সব বেদনা অতাত। তোরে মাতাইছি নি? না। খানারি বড়িয়া চোর মানুষ, বড় অইগেছো না নি? আতলার ঘরর ফাতলা অকল। ও দামান, ও আটতে লাভ ম্যারেজ কিতা? হুনা চাইন বা হুনা, লাভ ম্যারেজ বুলে চিনইন না। বিয়া শাদি করিয়া রে বাবা, নি তিন হুরুতার বাপ অইগেছো। ফুরি বিয়া শাদি লাইছো, দুই দিন বাদে নাতিন অসা পাইতা, আমার বতাই উতাই অইতো। অখন পর্যন্ত লাভ ম্যারেজ কিতা জানো না? তুই জানোস নি? বেদনা সারা শরীর লড়াইতে পারা না, লাভ ম্যারেজ চিনো, কারবারি করা কারবারি। করতে আইনি, তুমিও করবা, তুমিও করবা, বাপর নাম রাখবা, বাপে তো না করছো। ফিরিত করিয়া বিয়া করার অখন লাভ ম্যারেজ। ও যে ফিরিত করি বিয়া করছে আমার হরিরে, ও তার লাগি দুই দিন বাদে বাদে হরি যায় নাকি, বুঝছো? ইতা খালি ফিটাফিটি, ফিটাফিটি থাকে। প্রেম করিয়া যত জনে বিয়া করছো। ইয়া আল্লাহ, ইতা কিতা শুরু করছো তুমি? আব্বারে কান্দাত রাখিয়া? মাই গো, সবার লগে আস্তিন কর না, আসো ইয়া বিপদো রে। তোর বাপর সামনে ইতা করতাম না, তে কিতা করতাম? তোর বাপ আর বাপর জাগাত রইছইন নি, মুরব্বির কাতারো রইছইন নি, হউরর জাগাত রইছইন নি? তাইন তো হুরুতার কাতারো গেছইন গি। বুড়া কালো অতা কররা, একজন ইন্ডিয়াত আর একজন বাংলাদেশো আটকাইয়া মররা। দূর রে বা দামান, তুমার এক কাইজলুন। আইজ পর্যন্ত যতদিন মাইর লাগছে খালি এক দুটা আমারে দিছো। আমার দুষগুন আগে তো বুঝতায় না নি। ও আব্বা, তুমার নানি দুষগুন কওয়া লাগতো নায়। তুমি ডেইলি আম্মার লগে কিতার লাগি লাগো, আমি কুনতা বুঝি না। আর আফজল কই? গেছে গি। বাল্লা খাইয়া মাইজি লইয়া গেছে গি। আমি গো বইন আটকি গেছি গো। ও হুনছো নি? ও ফুয়া গুতা আমার লাগি, বুঝছো নি দামান? ও আমার বাচ্চা গুতা। আমার বেমারি বাচ্চা আমার লাগি দেখরায় নি, ও আমার থাক বেটা। বাপর যা সম্পত্তি বাড়ি সদ্দা তো। আব্বা, খাড়াও চাই, খাড়াও, একটু মুখখানটা বন্ধ করো। এ বাল্লা কিতারে একটু ক্লিয়ার করে কও চাই। ও তো মাইজি দরবার করিয়া বারইয়া গেছলাগি। আমারে ডাক দিছলা। আমি বারইতে বারইতে একটু লেট অই গেছে। বাদে অখন গেছি। মাইজি অখন কুন রাস্তা বাদি গেছে আমি তুকাইয়া পাইছি না। কই যদি অউ রাস্তা বাদি যাই, বাদে কুনবায় বেড়াছেড়া খাইলিবে, বেড়াছেড়া খাইলিবে। অয়, অয়, বাদে অউ ফিরিয়া বাড়িত আইছি। আইয়া অউ বাবার কান্দাত রই গেছি। বুঝিলাইছি। ওরে বউ, খানোকা গরুর ঘাস কাটিলায় তুমি, তুমার লগি কেউ নাই। হেও গেছিন গি আমার হরির লগে। যখন দেখছে বর্ডার পাস অই গেছইন আমার হরিয়ে আফজলরে লইয়া, তখন হে চিন্তা করি দেখছে ইবাদি গেলে বেড়াছেড়া খাইলিমু। অতএব আমার বাবার কান্দাত দুয়াইও না নি। অয়। নিমো আরাম, ইটা নিমো আরাম বা, বুঝছো? হাছা নি দামান, তার লাগি অতে খালি বারে বারে উঠিয়া কয়, আমি বেড়া লাগিয়া আটকি গেলাম, দেখি তুমরা অকলটি নিমো আরাম, এক কামড়ে বাড়িয়া যাও, এক কামড়ে বাড়িয়া যাও, এক কামড়ে বাড়িয়া যাও। গুলামর বাচ্চা, এক কামড়ে বাড়িয়া যাও। আমার বাবা, বন্ধ করো না, আব্বা। বাবা, হ্যাঁ? রাস্তা যদি চিনতাম, হে তুমি গেলাম কি? এ, নিমো আরাম। গেলা, গেলা আমার ভাই, গেলা, গেলা, লইতে কিতা শুরু করছো তুমি? আমার ভাই মারি ফালাই দিলে। মারতে কিতা করতাম? বুড়া বেটায় তুই হেও তাই চুকি আছি। বইন গো বইন, বেদনা আছিল পেটো, অখন আইছে গালো। থাবা মারি খাইছ করি ফালাই দিমু। মুরব্বি করে মুরব্বি। হে? বুড়া বয়সে তুই আগে লাগি তুমরা, তুই লাগি কি আছে? ও যাবি, দামান, ও যাবি। আপনার উত্তম করে না, না, কেউ লাগতো না। আমার কপালে ফাটা দি যাও, যাও রে, যাও, তুমরার লাগি অত দা করছি রে, যাও রে। ইতার বিয়া অইছে মানতো নু, খালি মাইর আর মাইর। অখন বুড়ো অইগেছে, এর পরেও মাইর ছাড়ের না। কিতা করবা চাচা, জমানা তো অখন অলাউ। মেম্বার সাব, আমরাও তো বিয়া শাদি করছি, আল্লার রহমতে চুল দাড়ি পাকাইলিছি, আমরাও দরবার করি, ইলা তারার লাখান জীবনে দরবার করছি না। জি অয় চাচা, যেমন চাচি, অলা চাচাও। তারারে আল্লার দেওয়া বাইচ্চা তিনগু দিছে, জি অয়। ফুড়ি এগু বিয়া শাদি দিলাইছে, আর ফুয়া দুগু আছে। তারার বেজালর কারণে বাইচ্চাইন্তর ভবিষ্যৎ নষ্ট অইবো। ঠিক কইছইন চাচা, বড় ফুয়া মার লগি আর ছোট ফুয়া বাপর লগি। না, না, দুইগু অইলো মার লগি। হুরুগে দৌড়িয়া ধরতো পারছে না মার লগ, আর না গেলোগিও না মার লগে। বুঝছি চাচা, ও চাচির বাইরে তো বুঝাই আইলাম, দেখি চাচিরে দিলাইন নি। না মেম্বার সাব, দিতউ তো নায়, দিলেও যেই লাউ সেই কদু। ও, চাইতা করলে অইবো নি, মানষে লইয়া আসবো নু বুয়া। আসলে আসুক দিন রো, আও, দেখি। জি আচ্ছা, আউক্কা। এরে, জুতা লামাও। জুতা তুমার মুখে দিয়া রাখি, ঠেলার মুখে দিয়া রাখি। তোর মা বাপ লইয়া একটা দুন্দু আছলাম, চিন্তাত আছলাম, কিতা করা যায়। আধা ঘন্টার মাঝে ই দুন আইতো নায় আর আমার। ময়লা লাগি যায় না নি? ময়লা লাগি যায়। এর চেয়ে বেশি ময়লা তোর মার মনো আর তোর বাপর মনো, বুঝছো? সদা লাগি দেখি মাঝে মাঝে তারা মাইর করে না, আমি আওয়া লাগে সমাধান। তুমার লগে তো আর মাইর কররা না। আচ্ছা, আচ্ছা, রাগ করিও না। এরে, আম্মারে একটা কল দেও। দেখো, তাইন বাড়িত আইবা নি? বাড়িত আইতা? ও। তোর মা দিয়ে না কো, উপরে গুছা তুলিয়া গেছে না, আইবা নি মনো করো। তুমি তো কল দেও না, তুমি কল দিলে তাইন বুঝবা, তাইলে আইবা তাইন। তোর মোবাইলে কিতার লক লাগাইয়া থইছস? ও খুলিয়া দে। না কুনু বেটার লগে প্রেম করো, ফিল্ডিং উল্ডিং মারো। লক তো তুমি জানো। লক জানি না আমি। 1856 আছে, অখন কত লাগাইয়া থইছস? বিষ খাইয়া মরি যা। কাকে? না মানে লক আর কি। লক বিষ খাইয়া মরি যা? ও। বিলিং কর, বিলিং। বিষ খাইয়া মরি যা বুলে লক কর না। আচ্ছা, ইয়া মারলে মনা। বিষ খাইয়া মরি যা। ইয়া, আমার ফোন দেখি ধরলা না। হ্যালো, আসসালামু আলাইকুম। হ্যালো, আম্মা, বালা আছইন নি? জি বা, বালা আর থাকতাম কিলান গো মাই, তুমিও নাই, বুঝছো নি, গুছা করি গেলায়গি। না, আম্মা, ঘটনা অইছে কি, আমি তো আইছি আপনার ফুড়িরে লইয়া, বুঝছইন নি? ইখানো আওয়ার বাদে দেখা যায় আপনার, হ্যাঁ? ইখানো আওয়ার বাদে তো আব্বার অবস্থা বালা না, বুঝছইন নি? প্রেশার উঠিয়া, বুঝছইন নি? জি অয়, জি অয়, প্রেশার উঠিয়া পড়ি গেছলা। বাদে আমি আপনার ফুড়িয়ে মাথাত উতাত পানি উনি দিয়া, বুঝছইন নি, আব্বারে আকি তেতো টেঙ্গা, লেম্বু, ওতা আকি চিপিয়া রস খাওয়াইয়ার বাদে জাগাত আনছি। প্রেশার নিল অইয়া ডায়াবেটিস বাড়ি গেছে। আচ্ছা রে গো, ইতা তো ফালাইয়া, আর হাছা মাত মাতো। তাইন কুন দিন আইতা? আর আব্বার লগে সব সময় খালি বিরিং করইন কেনে? আমি কুনতা বুঝলাম না। কার বাড়ি গুরু, কার বাড়ি? তে তুই মাতিলা তোমার লগে? আমি মাততাম না, আমি মাতলে তাইন আমারে গালাগালি করবা। মাতস কেনে? তুই মাতস কেনে? মাতে টাটা বালা শুনে। জি আম্মা, জি না, আপনারে কইছি না। অখন অইছে কি, আপনে আইরা নি আম্মা? আইতা না। আপনার খেয়ালও কিতা? তো আমি গো মাই যেখান বুঝি অখান, বুঝছো নি? আমার আগর তিতা বাদর মিঠা মাত, বুঝছো নি? তো তুমি যদি না আইতা না, তে গো মাই অখন কিতা করা যায় খেয়াল? বুড়া কালো কিতা দুইজন দুই মুখা অইতায় নি? সুন্দর করি মাতো না কেনে, আস্তে। তে তুমি মাতিলা? না, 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 না। মাতস কেনে বে, মাতস কেনে? জি, আমার কথা অইলো যেহেতু মেম্বার গেলাগি সরজমিন, অলি মিয়া গেলাগি আপনার এলাকার মুরব্বি, তে আপনে কেনে আইলা না? হেরারে পাঠাইলা কি? আপনারা ইতা উল্টা পাল্টা মাত হুনিয়ালে বুঝছইন নি, আমার সেন্টিমেন্টাল খারাপ অই যায় গিয়া। বাদে কইলিবা আপনারা গাঁওর মানুষ যে আমি বেয়াদব। জি, আপনে আইতা নায়। সমাধান অইলে আগামী শুক্রবারে আইবা। ও মাই হুনো, সংসার গো মাই তুমার, বুঝছো নি? তুমার তো যেতা মনে চায় অতা করো, তুমার ফুড়ির লগে মাতো। মাতো কেমন ফুড়ির লগে, আমি ইতা বুঝলাম না। আমার তো। ও আম্মা, দুই দিন পরে পরে তুমি কিতা লাগি বিরিং করো, হি? আব্বা তুমার ছাড়া থাকতা কিলা, হি? ও আম্মা, আইও রে গো, বেদনা তুমার লাগি যে কান্দন কান্দে। বুঝরায় তো তুমার দামান যে রোগা মানুষ। ওই, ওই, আমি রোগা, তুমরা যে বালা। স্বামী স্ত্রী ফিরিতি বাইরে, পুরাই 16 আনা। আইয়ুব নবী আর রহিমা বিবির নাম যায় মানা। আজকাল স্বামীর ঘরে যদি অভাব দাঁড়ায়, আজকাল স্বামীর ঘরে যদি অভাব দাঁড়ায়, দৌড়াইয়া ফালাইরি, পিরিত করা প্রাণে মরা রে, ও হায় রে, পিরিত করা প্রাণে মরা রে। বুঝছো নি রে ভাই, ভাইর কষ্ট? বাবা রে বো। হ্যাঁ? ও বাবা, হেরে দুনি একটা ভুল কথা কইলিলায়। ভুল কথা? কিতা এমন ভুল কথা কইছি বাবাই? মাইজি পিছ দুয়ারেদি গেছইন না বা, সামনেদিউ গেছইন, বাম বামি ডাকাইয়া। সংসারর বা তুমিও আগুন লাগাইলা, হি? হায় রে বো বাবা। বাপে আগুন লাগাইছইন মানি? কিতা কইতে চাইরে বেটা? এক আতে তালি বাজে না রে বো, দুই আতে তালি বাজে। বাবায় তালি দিলে মাইয়ে নু তাবাইলাইন। ওই, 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 হুনছত নি, অলি হুনছত নি? আমার সংসারো আগুন এমনে লাগছে না রে ভাই। আমি যুদি এক কথা মাতি, তাই কিলাইলায়, তাবড়াইলায়, তাইর নিয়তে আমি কুন্তা মাততাম না। তাইর মাতে কথায় বুঝা যায়, তাই মোরে বিয়া করি আনছে, আমি তাইরে আঙ্গা করি ঘরো আনছি না। অউ যন্ত্রণায় রে ভাই আমি সংসার কররাম, অউ তার লাগি মাইর করিয়া বড় ফুয়া লইয়া তাই তাইর বাপর বাড়ি গেছেগি। বুঝছি রে ভাই, প্রেম করিয়া বিয়া করলে অলাউ অয়। আরে ভাই, প্রেম করি তো বিয়া করলে হউকালো, হউকালো বিয়া করছি, যুবক তাগড়া যেতু মন্তাজ আলী আছলাম, অখন তো হুকাইয়া কিশমিশ অইগেছি, অখন তাই আমার লগে অউ অতিনালা করতো নি। আরে ভাই, আগে গান গাইলে না নি? পিরিত করা প্রাণে মরা রে, হায় রে, পিরিত করা প্রাণে মরা রে। আহ, দারুণ বেদনায়। এরলাগি আমি ফিরিতো আগ বাড়াইরাম না। আর নায় বাবার লাখান কুলুটা বনি গেলাম অনে। কিতা, কিতা, এ বেদনা? তুই আমার লাখান কুলুটা বনতে কিতা রে? না, কইতাম চাইরাম, প্রেম করলে অতদিনে বেকআপ অইগেল অনে। কেনে, কিতার বেকআপ? অখানু, তাইর লগে মাতিয়া, তাইর মোবাইল হয়তো আমি ভাঙ্গিলাম অনে। নইলে আমারটা আমি গুছা করি ভাঙ্গিলাম। এ বেদনা, কিতা কইতে চাইরে? তোর মোবাইল আইলো কই থাকি? না আমারে আঙ্গুল মাররে? না বাবা, কথার কথা কইরাম। ফিরিত করা প্রাণে মরা রে। হায় রে বেদনা, লগে বিষ। অইছে বেটা, তুই তোর বাপরে আর শরমখান দিস না। তোর বাপে জোয়ান কালো প্রেম করিয়া তোর মারে বিয়া করিয়া বড় বিপদো আছে। অয় রে ভাই, অউ লঘু লাঞ্ছনার মাঝে মন্তাজ আলী আছে। আল্লায় জানে কুনদিন আমার দমখান নিতা আর আমি শান্তি পাইতাম। মরলে আমার লাগি দোয়া করিও, মাইলে নড়ি আর আমার বাড়িত আইতা নায়, তানরে দিলাইছি। অউ এক ফুয়া, হগিরে অত মায়া করছি, গেছেগি মার লগে। অউ আমার বাইচ্চা কিতা আমার গদর বুচা, যাইতায় নি রে পুত মার লগে? না, যাইতাম নায় বাবা। লগ পাইছি না, রাস্তা ভুলি গেছি, আর না গেলামগি অনে। কার লগে গেলেগি অনে? না বাবা, তুমার লগে। আমার লগে? হ্যাঁ। যাইগি রে। অইছে রে, অইছে রে মন্তাজ, আর চিন্তা করি লাভ নাই। আল্লাহ। এই গেছে যখন বাপর বাড়ি এমনেউ আইবো নে। কানো আইতো? চিন্তা করি আইয়ক যেন। না, না, মন্তাজ আলী মরি যিবা, তাইরে আমার বাড়িত জাগা দিতাম না, বাড়িত যাইমু, বাড়িত যাইমু, আর আমার যা সয় সম্পত্তি আছে অগুর নামে দিমু, এই গুলামর নামে দিতাম না, যাইরামগি রে ভাই। অইছে, পাগলামি করিস না। আইলে জাগা দিলাই। কানো জাগা দিতা? ইতা না। পাইলে নে উড়ি। না গেছে, আর আইতা না। আমারে কিশমিশ পাইয়া যেতা করে, কিশমিশ পাইয়া যেতা করে আমার। আও, আও। ও মন্তাজ আলী, মন্তাজ আলী রে। ও ভাই, আয় বারো। আল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? আমার বাড়িত দেখি কিতা বিষয়? কইরাম আমি। আমি ভাবির লগে মাতিয়া আইছি রে বা সোনা। তাইন আগামী শুক্রবারে আইবা। আর যেন বেজাল উজাল করাও নি না। গে বেটির ফুড়ি, তাইন শুক্রবারে আইবা, মানুষ পাঠাইছইন। অউ নিমচা ফুয়াও পাঠাইছইন, ভাই পাঠাইছইন। তে তুমি তাইন ইনো মুখ দেখাইবার লাগি আইছো নি? তাইন যখন শুক্রবারে আইতা, আমার আওয়া আওয়ার দরকার নাই রে বা। আমার ফুড়ি আইন অইছে, আমার দামান অনো থাকবো, আমার অনো খাইমু, আমার বাচ্চা টাচ্চা পাইলে অইছে, আর আমি ঘুমাইলে অইছে, আর পাঁচ ওয়াক্ত নমাজ খান পড়লে অইছে। তানরে কইয়া তাইন থাকিতা বাপর বাড়ি। ও চাচা, আর উস্তামি করিও না রে বা, আমরা তো সমাধান করিয়া আইছি। ওই রে বাবা, ইতা বাদ দেও, আর বেজাল করার কাম নাই, মানষে উলা আছে বা। আর মানষে কয় না নি, মা বাপর লাগি দুইজনর লাগি মায়া থাকতো। আর আমি তো একলা এক দরবা খালি মার মুখা আছলাম। অখন আমার ভুল অইছে, আমারে মাফ করি দিলাও। আর মাইজে কথা শুক্রবারে আইবা বা। তুমি আর মাতিও না রে পুত, তুমি আমার অন্তর জ্বালাইলিছো। জীবনে আর তুমি আমার মন পাইতায় নায়। অউ আমার এক ফুয়া, অউ এক ফুয়া দেখিও আমি অগুর লাগি কিতা করি, তুমি আটবায় আর কানবায় কইয়া দিলাম। অউ যাওগি মার লগে, আইয়া কিতা করতায় আর বাড়ি? ও দুলাভাই, ইতা বাদ দেও রে বা, বুঝছো নি? অউ আড্ডি লইয়া তুমি অত ভাবার কথা তুমার ঠিক না রে বা। বেগ আটা, কাপড় ল। কেনে? যাইতাম গি। কই যাইতা? আমার বাড়িত যাইতাম গি। তোর বাপেও ইখান মাতিয়া সমাধান করিলিতা, ইখান আমি থাকিয়া কিতা করতাম, কার রূপ দেখতাম? যাইগি বাড়িত চল। দুলাভাই রে বা, তুমিও লগে মাতিয়া সমাধান করিলাও রে বা। মাইজি আইউক আমরার বাড়িত। শরীরো বেদনা, লড়তা পারায় না, নানি? লড়তা পারায় না, বগলি শট খাইলতে নে খানারি। টাচ করি মারমু খানারির হুড় বন্ধ অইযিবো একবারে। গালে দিলাই। সালাম আলাইকুম, ভালা আছো নি? ইয়া ফানি, ভালা আছো নি? ওয়ালাইকুম সালাম। ওই রে ভাই, ভালা আছি আমি। যেমনে মারমু বালা একবারে হনো রাখিলিমু। মুখর ভিতরে, তুতার ভিতরে। এ কিলা নাচি নাচি গেছে তোর মার লগে, এর লগে মাতা কিতা? এর লগে মাতা কিতা? আমার বুড়া হুররে থইয়া গেছে। হে তো আমার ভাই গো। ভাই, ওটা লাগি তো দিমু তুমারে ঠেকর। ভাইর জাগাত তুমি কররা ভাই ভাই, আর ভাইর চউখো পানি নাই। আমারে এমরার ভাই। ঠিক কইছো দামান, আমি করি ফুয়া ফুয়া, হে করে মার লাগি দুয়া। বউত বড় কালসাপ আমার ঘরো জন্মিছে। ইতা ইতা বাদ দেও, অখন মেম্বার আইছইন, অলি আইছইন, তারা যে সমাধান দেয় দামান, তুমি মাতো, আমি মাততাম না, তুমি যেখান কইবায় অখান। তে আপনার মুখখান তা আটাউক্কা, আপনার শাটার বন্ধ করউক্কা। ডাইরেক্ট তালা মারি চাবি আমার ডুঙ্গাত থই যাউক্কা, বুঝছইন নি? আমার মাততে দেউক্কা। কইরাম মেম্বার সাব আছইন আর আমার চাচা হুরু আছইন। কইরাম আপনারা যে গেলা, ইখানো আমার মামু হুরু যেহেতু আইছইন, আপনারা কিতা হুনিয়া আইলা? আমার হড়িয়ে কিতা কইছইন, তাইন আফসে আফসে আইবা, না তাইন অখানো থাকবা, আমার হউরে গিয়া আনতে অইবো, আর কিতা মূল কাহিনী অখান তা আমারে কউক্কা চাইন। বাবারে পুতরে, আর যাওয়া লাগতো নায়। আমরা সবতা আটাইয়া আইছি। আগামী শুক্রবারে ভাবি আইবা। তুমার হউররও তুতা বালা নায়, ভাবি বিচারিরও তুতা বালা নায়, এরলাগি তারা ঘন ঘন লাগি যায়। আমি বুঝাইয়া কইমুনে, বিচারিয়ে তুতাখান আটাইতো। ও বাবা, তুরা এক জেরা কইলাই, তুরা এক জেরা। কইরাম ওদের ফিরিত করি বিয়া করলি না নি? ইতা সংসারে তুরা তুরা লাগিবা। ইখান বুঝতায় না নি? না নি, বাবা নি। অয়, অয়। ইতা ফিরিতর বিয়াত বেদনা বেশি থাকে। হুট করি লাগি যায়। হ্যাঁ। এই বিয়াদব, তুই কিতা মাতস? মানুষ দেখস না নি? এরার কিতা খাল চামড়া আছে? না হায়া শরম আছে? যুদি হায়া শরম থাকতো, তাইলে তো তাইন ইতা করলা না অনে। আপনারা নিজে একবার চিন্তা করি দেখউক্কা। আমি দামান অইয়া আমার হউরর আর হড়ির বেজাল আইয়া মারি। নিয়ম আছে নি কিতা, তাইন তাইন গিয়া আমার বেজাল মিটাইতা না। দেখা যায় আমি অত রোগার ঘরো তিরোগা মানুষ অইয়াও আমি মাইরধর করি না। আস্তা বছরর মাঝে অত তারিখ করউক্কা। এ ঠিক আছে, আমারও লাগে, কিন্তু গিলান না। একটা দিন তো আপনারা নিশ্চয় না কোনো বিচার। আপনার একটা কথা, আপনারা খুব খেয়াল করি হুনবা। যেছা তো অইল, টুনুর থাকি টান্নুতে, একজন আগুন অইগেলা, একজন পানি অইগেলা, আর খালি তুলমুতলু। ইতা করি সংসার অয় না, বুঝছো? রাগে গুছায় সংসার, ঘুরি ফিরি একজনর আরকজনর দরকার।